한 가정불화가 있었던 거로 추정을 해봐요. 그래서 아마 그런 것들이 그중에서 이라는 사람이 좀 정신적으로 고통을 받다가 질환을 앓지 않았나. 정상이 아닌 걸로 생각을 하지만 그렇다고 정상이 아니라고 추측을 하면서 그냥 놔두기는 너무나 큰또 일이라. 일단 우리 앞에 처해진 문제는 전부 거짓말이에요, 그게요. 사실을 밝혀서 세상이 어두워가는 것을 바로잡아야지. 이렇게 놔둬서 안 되겠다. 각종 우리에게 대응할 수 있는 모든 것은 다 고소를 하자. 이렇게 해서 이제 전개가 되고 있습니다. 제가 그전 인터뷰를 보면 생각 드는 게또 여러 가지 이제 보도자료를 보면서 정말. 얘기가 드는 게이 일단은 이 내용 과정에서 보통의 범죄 행위라든가 이런 것들은 타인에게 아까 말씀했다시피 이용을 해서 금전을 착취하고 타들어가고 있어. 어지간히 숨겨왔던 진실들을 숨을 죽이고 있어. 작은 입술 위에 깨진 많은 꿈들. Nobody can help me. 썩어버린 기억 저 별위에 나를 꺼내줘.
Thank you.
어떤 누군가가 기도하라 꿈꿔라 이루어진다 했던가 어떤 모든 것들도 난 내게 말해놓는 그 피해자들이 만약에 그 사실이 맞다면은 그다음에 인권단체 그다음에 가족에 대한 어떤 그런 단체들이 나서 가지고 Hello everyone, we are victims of rape from our father. We were born in California, Los Angeles, America, and we want to spread the word of our case right now. We are living in Korea and the police aren't helping us. We have sued over 30 people, but the police won't do anything for us to get freedom. I am currently residing in a hospital here in Korea, a mental hospital, due to the extreme trauma and pain that I have endured while getting raped by our biological father. Both of us, me and my brother, were born in California, USA. And currently, just like my brother said, nobody is helping us. We told the police every single detail of our situation, but they would not believe us. Nobody is helping us currently. Nobody. We are running away from our father because he is currently and he is consistently chasing us like a coyote chasing a rabbit. And once that coyote gets it, we're done. Every time I talk about my case or how I've been a victim of rape from my father, the police won't listen to me and would only scare me. And they are trying their best. They always listen to my father and they never listen to us. That's what makes me more sad. And I want everyone who is watching this to spread the word worldwide, anywhere you can. Please, we are begging for your help. Every time I talk about how I've been a victim of rape, they don't do anything, which makes me more sad. And it's like I'm actually getting raped in that room again. So please, everyone, help us. The only people that who can help us and who are currently helping us right now is you.
you who are watching this, who are watching this video, you are the only people who we can count on, who we can rely on, and who we can trust. So we are begging for your help. Whoever is watching this, any way you can, please report it, or please spread the word globally, worldwide, to anybody who has a higher rank and someone who has power. If anybody can do this, we beg of your help. Since the police aren't helping us in Korea, we are sending this to YouTube, which you are watching right now, this video. And so we want you to watch this and spread the word. That is what we want. Please, make us get freedom, and we want to go to school. Right this instant, I haven't been to school in a year. And please, we are begging for your help. You are our only hope. All of this is true. If you guys don't believe this, then believe what you want to believe. But we are telling the audience, the truth. Nothing but the truth. None of this is a lie. Please help us. We have been victims of rape by over 300 people. Me and my brother were victims of rape for 10 years. But only for me. I was a victim of rape ever since I was born in California. Until I was 5 years old, I was a victim of rape until now. We ran out from our house in Korea just to escape from the hands of that devil. And that's why that we want him to rot in prison forever. But since the police aren't helping us on that, we are begging for your help right now. Audience, whoever is watching this, please help us. You are our only hope. We are begging for your help. Also, please help our mother as well. Our mother is the one who protected us until now. She is the reason why we are alive. We owe her everything, and we even owe God everything. So we beg of your help. Please, help us. Thank you for your time, and thank you for watching this video. This is an add-up video to the other video that we have made. You see, our biological father also had private rooms all over Korea. And in these private rooms, we had sex with other people. He brought people all over our country, all over Korea. And in these rooms, we would all have sex together. Not only that, he would give us aphrodisiacs. And if he gave us aphrodisiacs, he forced us to have sexual relationships with other people, as well as our mother. He would give our mother sleeping pills and us aphrodisiacs and forced us to have sex with our mother. I am a 17-year-old boy who was born in America. And I am a 13-year-old boy that was also born in America. We all suffer so much, and especially our mother. Our mother suffered for 20 years, while we suffered for only 10 years. Her name is Lee Jung-hee, and she saved our lives. That is the reason why we are here. We are making this out of video so that we can tell you more information about the horrific actions that our father had done to us. My mother, she cannot speak English well, so that is the reason why we are speaking about how our father has done to us. And every time when we would have sex, he would videotape it. And once he videotaped this, he would make them into CDs, and he would sell them in public. And every time, we saw empty CDs all over his room. These CDs were made to be sold to the public, and he filmed us having sex with other people and with each other. He is a pathetic, cruel person. Yes. Thank you for listening. Please help us. Yes. Please help us, audience. Thank you for listening to this video. Thank you.
내가 세수하던 파란 바다 검게 물들고 나 볼 텐데 하는데 왜 그렇게 자다울까
예, 어머니. 네네, 죄송해요. 금방. 끊어졌네. 예, 끊어졌어요. 잘 안 돼가지고. 세금, 아, 그래요? 서울이세요? 서울이요? 그 왔다 갔다 하고 있어요. 아니, 이게 뭐가 서울 와서 갖고 그러게. 나 지금 하고 있는데 기절을 하셔서 나 참 난처하게 만들어. 아니, 뭐가 난처하세요. 저 저는 난처해요, 지금. 어, 난처하실 일이 없잖아요. 어차피 기자님이 그거 화장실 그것도 있다고 그러셨고. 그거 어떤 거요? 화장실 동영상이요. 화장실 동영상도 있다고 그러셨고, 그 시대도 그렇고, 성가위가 또 본 것도 테이프도 있고. 아니, 그러니까 제가 절차를 말씀드렸잖아요, 어머니한테. 네. 애들 진술에 대한 진술 분석도 있어야 되고, 네. 증거 능력을 탄탄히 해갖고 가야 된다고. 네, 그리고 또 애들 증거가 100%라고 형사님이 그러셨잖아요. 그러니까 나만 나는 나만 100%면 안 된다니까. 예, 예. 나만 그러면 안 되고요. 네. 나는 무조건 믿어. 성광의 말을 무조건 믿는데. 네. 왜 나는 대면해갖고 성광의 말을 들었잖아요. 네. 그러면 이 말을 검사 판사도 납득을 시켜야 된단 말이에요. 나도 다른 걸로 다 보강을 네. 해가지고. 네, 네. 그게 수사예요, 어머니. 네. 내가 한나 미치겠네. 나 지금 아주 쓰러지고 일고 싶으면 나 부산 갔다. 기억하세요? 저번에 저랑 상담하셨잖아요. 저기 성광이 조사받으러 왔을 때 저 여기 석권형 치사대에 우리는 박미경가입니다. 네. 지금 이정희 씨가 뭐 지금 억울하고 흥분하고 하는 이런 부분들 저희가 이해를 하고 단 저도 지금 그 뭐 부산에 출장할 때 같이 갔다 왔었고 그런데 제가 이정희 씨한테 되게 궁금한 것들이 좀 있어요. 제가 면담을 참 좀 얼굴 좀 보자고 얘기했었던 이유가 저도 알고 싶은 게 있고 그리고 이정희 씨가 지금 굉장히 많이 흥분이 되어서 죽이려고 한다 뭐 이렇게 이야기를 하시는데 그냥 말만 하지 마시고 그러면 저희한테 저 여기 사무실 어딘지 알고 우리 전화번호 주잖아요. 여기도 못 믿겠다고요. 우리가 뭘 잘못했는데 못 믿겠다고 말씀을 하시는 건지 아니, 그 부분에 대해서 명확하게 한번 이야기를 해보세요. 지금까지 이미 탈크로 얘기했어요. 지금도 저희 다수로 이야기를 하셨는데 지금도 다 있으면서도 어떻게 한달 반 동안 호수만 불러드리지도 않고 불쌍하다고 마약하려고 아니다. 아니요. 불쌍하다고 불쌍하다고 얘기한 적 없어요. 불쌍하다고 먹고 있다고 그러고 그 사람이 네? 불쌍하면 피자 쪼가리나 먹고 있어서 그 사람이 불쌍한 어우소리 기름기도 없이 얼굴도 푸석푸석하다고요? 그러면은 모든 사람들이 호사님들의 자녀고 그 새끼한테 갖다 댈 수 있겠냐고요? 그런 성폭행하는 놈이에요. 아니, 잠깐만요. 지금 저희한테 어머님 저희한테 성광이하고 민광이하고 성폭행 당했다라고 이야기하고 어머님도 저희한테 진술도 내셨는데 그죠? 진술도 내신 그 부분이 지금 진술서 외에는 없어요. 그리고 비디오 테이프 저희가 있는 거 다 가져왔어요, 어머니. 가져와서 저희가 다 확인했거든요. 확인했는데 어머님이 작성한 진술서, 저희한테 진술한 거 성광이하고 민광이가 진술한 부분에 있어서 저희가 증거를 찾을 수 없기 때문에 어머님을 내가 다시 보자고 말씀드린 거예요. 그리고 모든 사건이 잠깐만요, 어머니. 대기 들어보세요. 너무 흥분하지 마시고 모든 사건이 피해자들의 진술만 가지고 사람들을 다 잡아들인다라고 한다면 이 세상에서 잘못한 사람들 중에 잘못과 피해 당했다라고 한 가해자가 지금 바깥에서 있겠냐고요. 그렇지 않잖아요. 저희도 이 허승범이를 잠깐만요 어머니 저도 허승범이를 구속시키고 싶어요. 얘가 애들 얘기를 들어봤을 때 분명히 성폭행 부분이 있다라고 우리도 판단을 했기 때문에 저희도 수사를 하기 시작했었던 부분이고 제가 그랬잖아요, 어머님한테. 도와드리겠다고. 그런데 저희가 도와드리려면, 지금처럼 도와드리려면, 어머님이 저희한테도 협조를 해주셔야 돼요. 지금 어머님 기자를 하시겠다. 잠깐만요.
기자회견 하셨죠? 지금 거기서 호름에 있었던 그런 얘기, 그러면 결국은 어머님도 피해자잖아요. 그쵸? 피해자 맞죠? 성폭력 피해자 맞잖아요, 어머님도. 네, 아닌가요? 맞아요. 맞죠? 저희는 어머님도 피해자로 다 보고 수사할 거예요. 그래서 어머님 오시라고 그러는 거예요. 그래서 저하고 만나보고 어머님이 지금 여기를 못 믿겠다고 그러면 다른 데서 어떻게 수사를 할 수가 없어요. 우리는 지금 최대한 거래가 하고 있는데 어머님은 지금 전화해서 흥분하시고 저희한테 못 믿겠다고 하시고 그쵸? 그리고 기자회견 하는 경우에도 그래요. 저희한테 그러면 이러이러한 상황으로 인해서 기자회견 다 물론 뭐 저희한테 얘기 안 하고 하시는 것도 뭐 상관없는데 그럼 그런 부분들에 있어서 저한테도 어머니 상담하실 때 그렇게 교회에서 다 흐름하고 뭐하고 있다 그런 얘기 안 하셨잖아요. 신세스에도 그런 부분 없어요. 어머님은 어떻게 얘기하셨냐면 화영우가 나를 성폭행하려고 그랬는데 못했다. 그래서 남편이 나를 때렸다. 거기까지만 말씀하셨잖아요. 네, 거기까지만 해요. 그 다음 날 가가지고 신현수님한테 다 얘기했어요. 어. 다 얘기하고 네. 네. 잠깐 보세요. 그러면 회사에 신세만 가지고 저희가 수사를 나갈 수는 없어요. 그러면 나와 있어요. 그래서 어머님 나오시면 저희가 같이 이야기
필요는 없어요. 그쵸? 어머님이 우리 사무실에 오기 싫다 그러면 내가 어머니 만나러 갈게요. 어디 계세요? 허슨범을 먼저 조사하시라고. 저는 그거 그 이후에 언제든지 허슨범이 허슨범이 조사했기 때문에 어머님에 대해서도 내가 조사하려고 그러는 거야. 저 경찰서에 불려서 조사하시라고요. 경찰서. 그리고 저 지금 어제도 죽을 뻔했거든요. 어제도요. 어제 왜? 차 오고 제가 지금 어? 그 기자회견 하고 난 이후에 노출이 됐는지 어쨌든지 우리 애들 잡아가려고 그러고 수사하려고 수사 올려고 그러고 죽이려고 그래서 몇 번 도망간 적 있어요. 그래서 저 경찰서까지 지금 보내면서 못 가요. 제가 사고 나거나 애가 다치면 책임지실 거예요? 경찰분들이요? 어디서 죽을 뻔했어요? 어떤 방식으로? 어떤 방식이 사람 쫓아왔다고요? 어디서 어떻게 하셨는지 어떤 식으로 하는 것까지 얘기하고 있습니다. 아니 내가 아버님이 지금 계신 데가 어디냐고. 부산도 왔다 갔다 하고요. 서울도 왔다 갔다 해요. 지금 바빠요. 저도요. 서울에서 그랬어요? 아니면 어디서 그랬어요? 방금 부산에서도 그랬고 서울에서도 그랬어요. 부산에서도 그러고 서울에서도 그랬어요? 예, 기자회견 끝나는 지금 일주일인데 그때 너 그저 그런 더구나 그 지금 거기 경찰대에 딱 빨려주고 저 무서워서 거기 못 가요. 아니 거기에 기자회견 끝나고 나서 일주일 동안에 그렇게 그 위험을 많이 느끼셨는데 그 위험 느낄 때 경찰에 신고 안 했어요? 111 신고 안 했어요? 111 신고하면 또 지금처럼 말씀하신 거예요? 누군데요? 누군데 내가 알아요? 지금 그거 회견했다고 전화 돌려주고 여기저기 해가지고 뭐 잡아드리느니 뭐 저를 잡느니 마느니 애를 뭐 잡아가느니 마느니 이렇게 하는데 얘기를 하면 노출이 되죠. 어머님 전화에 지금 전화가 빗발치게 왔다고 그랬죠? 저 전화 그거 아니에요. 여기저기에서 저쪽에서 이쪽에서 다 같이 왔다고 제가 전화하는 거예요. 여기가 어디를 했냐고 그래요. 자기는 얘기 안 하고 자기가 어딘지 얘기 안 하고 여기저기 전화해서 가만 안 놔두겠다 그렇게 얘기했다는 얘기잖아요. 가만 안 놔두겠다는 얘기를 자기네들 벌리게끔 얘기하겠나요? 제가 어디 있는지 알아보고 전화하는 거죠. 그러니까 저도 거기 지금은 현재는 목숨이 위태로워서 못 간다고요. 애들 데리고 저구나. 그럼 우리가 갈게요. 어디 있어요? 어디 계세요? 그래도 지금 소장님은 지금 그런 식으로 집요하게 내가 죄인이에요? 나 죄인 다른데 나 죄인 아니에요? 어? 누가 죄인 지금 뭐라고요 지금 나를 갖다가 뭐라고 내가 죄인이 아니니까 이런 기자회견까지 하지 않았겠냐고요. 내가 거기에 믿었던 그 아니 그러니까요. 우리도 지금 어머님을 만나는 게 같아요. 왜냐면 어머님한테 우리도 피해를 받아야 하니까 예, 안녕하세요. 아, 네. 경기청 이주사 여사입니다. 아, 예, 선생님이세요. 예, 제가 아까도 예. 전화드렸었어요. 지난번에 김유경 선생님 예, 통화하고 나서도 전화 부탁드렸는데 통화가 안 돼서요. 아, 예. 예. 그거 어떻게 됐어요? 입금을 혹시 안 받으셨나요? 예, 제가 못 받았는데요. 아니죠? 그, 유경씨에서 유경씨는 네. 그 공소권 없어요. 공소시효가 지나가지고. 공소시효가 없다고? 공소권이 없다고요? 공소권 없지. 공소시효가 지났어요. 공소시효가 지났다고요? 네. 아니, 아이들은 아니잖아요. 네, 아이들은 아니고 아이들은? 예. 혐의 그러니까 아이들 한 것도 혐의가 없다고요? 예, 그런 진술에 신빙성이 없다고 그러고요. 아, 그러니까 저희가 신빙성이 없다는 얘기예요? 예. 진술에 신빙성이 없다고 그러니까 어느 전문가가 저희들의 얘기에 신빙성이 없다 그래요. 자기가 그 아는 그 신체 그것도 알고 그 사람이 어떻게 한 그 사람은 우리를 모른다며요. 우리 애들을 이양수는요. 이양수는 아예 우리 애들을 모르는데 어떻게 우리가 성폭행을 보도를 하겠냐고요. 오히려 이양순이가 신빙성 없는 말 아니에요? 저도 모른다면서요.
그러니까 어떻게 저를 모른다고 그러냐고요. 내가 걔를 알기 때문에 고소를 한 거지. 응? 그 너무 하시는 거 아니에요? 아니, 저희가 뭐 기관적 입장에서 해고 나와서 검사 지지 받아가지고 검사도 오케이요. 아니 형 검사야 그 형사님이 그렇게 얘기를 하시니까 그러시겠죠. 아니죠. 아니죠. 응? 검사가 종결권이 당연히 신청으로 그 수사 서류를 다 받았죠. 아니 이현순이가 우현순이랑 몇 년을 살았는데 같이 저하고 몇 년을 지냈는데요. 제가 그랬잖아요. 제가 한패였다고. 내가 자수까지 했는데 거기에서 그 사람이 이현순이가 우리를 모른다고 얘기하는 게 이현순이가 맞다는 얘기예요? 야, 저희는 그 이현순이 들어봤는데 저희가 그런 게 있었던 건 아니잖아요. 아니 그 기술에 대한 신경을 다 해보니까 그러면 이현순에 대한 진술의 신빙성이 있었나요? 아, 예. 뭐가 있었어요? 거짓말 참지기가. 거짓말 참지기가 기계잖아요. 당한 사람이 우린데, 그럼 거짓말 참지기가, 그럼 형사님들은 범인을 잡는 게 아니라 거짓말 참지기 믿고 그것 가지고만 하시는 거예요? 맞죠. 여러 가지. 아니, 전문가, 그러니까 전문가가 우리가 당한 사람이고 애들이 그렇게 얘기를 하는데, 전문가가 나와가지고 그렇게, 그럼 전문가가 틀리신 거죠. 우리가 왜 무슨 역할신정이 있어서 모르는 사람을 고소를 하냐고요. 우리를 모르겠다고 하는 사람을. 말이나 돼요, 그게? 그러니까 이양순이가 우리를 모른다고 잡아떼는데 어떻게 이양순이 말이 맞냐는 거예요. 우리는 자세한 얘기, 시기까지 얘기하고 그 여자 특징까지 얘기하는데 왜 우리 말을 안 믿어주냐고요. 제가 또 이양순이랑 한패고 이양순이 포주라고까지 얘기를 했잖아요. 서승범이랑 둘이 짜고 먼저 알았고 다 사람들 들이밀고 우리한테 성폭행하고 사람들 데리고 왔다고. 술집 여자. 그렇게까지 자세하게끔 얘기했는데 우리말의 신빙성이 우리가 거짓말한다는 거예요? 애들 데리고 내가 장난친다는 거예요? 언제 올라갔어요, 그럼요? 여보세요? 서류요? 예. 서류는 오늘 달려주고요. 오늘 송치가 됐어요? 네. 아, 그러면 그때 왜 전화를 안 주셨어요? 아니, 같이 다 얘기 맞췄고 송치마다 통제를 놓고 아니, 그게 아니고, 김윤경 형사하고 제가 통화를 했었잖아요, 저번주에. 그때 이준성 형사님한테 전화 드린다고 내가 그 사건에 대해서 물어보니까 형사님하고 계속 통화가 안 되는 거예요. 핸드폰도 꺼져 있고, 회사를 저 경찰서로 하면 안 계신다 그러고, 그래서 김윤경 형사한테 부탁해서 전화 좀 달라 그랬더니 전화 금방 얘기한다 그랬는데 안 주셨어요. 그때 전화 통화로 통제 그 검사 지휘받고 많이 드렸고요. 누구한테 전화는 네? 저는 지금 처음 듣는 거예요. 처음 들었어요. 다 얘기했는데. 누구한테 얘기했어요? 저는 지금 형사님한테 처음 들은 거예요. 일괄적으로 김윤경 형사 아니요. 김윤경 형사님은 자기 건이 아니기 때문에 모른다 하시더라고요. 우선으로 저번주에 그 결과 아니 우편이 아니라 내가 직접 전화를 했죠. 제가 계속 진술을 다니니까 제가 직접 전화를 해서 물어봤는데 저희가 통치한다고 해서 뭐 통치가 끝난 건 아니고요. 아니 그거를 뭐 사료 뭐 이어간다고 수사가 끝났다고 지금 얘기를 하는 게 아니에요. 수사를 처음부터 그렇게 해주시니까 제가 그에 대한 이의를 얘기 말씀을 드리는 거예요. 그게 어떻게 불기소가 되고 무혐의가 그러면 경기 성폭에서 맡고 있는 거 허영무하고 뭐 이영순, 이기영, 이미경 다 불기소로 올라간 거예요? 그 이런 경우가 어딨냐고요. 그 사람들이 다 한패였는데 나하고 그렇게까지 얘기하고 내가 자수까지 했는데 어떻게 그 경찰에서 그렇게 해주실 수가 있어요. 대질도 안 시켜주고 내가 이양순 대지시켜달라 그랬잖아요. 그래서 그럼 우리를 모른다고 하니까 그럼 우리한테 대지를 시켜달라. 근데 그것도 얘기 안 하잖아요. 그것도 안 들어주셨잖아요, 형사님이요. 제가 안 들었어요. 안 들어줬잖아요. 대지시켜달라. 그럼 뭐 저쪽에서 우리 모른다는 거 당연히 대지를 시켜줘야 되는 거 아니에요?
내가 무슨 말 우리가 무슨 말을 하는지 저쪽에서 무슨 말인지 형사님의 객관적인 입장이 되려면 제지를 시켜서 조사를 해야지 그게 맞는 거잖아요. 저한테는 1년 반고 지금까지 무슨 어떻게 조사를 하고 있다고 말씀 안 해주셨잖아요. 다 말씀드렸잖아요. 무슨 말씀을 해주셨어요? 처음에 그 얘기하고 아직 조사하고 있다 그 얘기만 하고 오늘 처음 지금 통화하는 거예요. 불기소를 올렸다 이 말씀하신 거예요. 거짓말 참치기 진실 반응 나왔다. 그래서 나는 진실이 아니다. 그 수정이 좀 혼자 원한다고 아니 제가 원하는데 그니까 저쪽에서 우리를 모른다 하니까 형사님 입장에서 그럼 제지를 시켜서 조사를 해야지 되는 게 객관적인 거 공정한 거 아니냐는 거예요. 제가 누구라도 형사님 입장에서는 그렇게 해야 되는 거 아니냐는 거예요. 제 말은 완전 부인을 하니까 저쪽에서는 우리 자체를 지금 인정을 안 하기 때문에 그럼 형사님 입장에서는 대놓고 붙여놓고 얘기를 들어봐야 되는 거 아니냐고요. 그거조차도 안 하시고 그냥 무혐의 불기소 우리 말이 신빙성이 없다고 올려버려요? 그 말이 되나요? 다른 거 대질 시도 저희가 그래서 안 했는데 대질 뭘 하려고 했었어요? 대질 하려고 했던 것 같은데 대질 언제 했었어요? 그건 저기잖아 이미경 도망갔잖아요. 그래서 우리 보고 그냥 도망간 거 아니잖아요. 그냥 도망갔잖아요. 우리 아이가 도망갔다고 할 수 없잖아요. 아니 그거 도망가 우리 애들이 이미경 얼굴까지 딱 찍었어요. 사진에 이미경은 모르고 모른다고 하는데 우리 애들은 얼굴까지 찍었다고요. 도망간 거잖아요. 왜 우리 아이가 너 왜 거짓말 하냐 그랬더니 벌떡 일어나가지고 나가버렸잖아요. 그러고 나서 안 들어왔잖아요. 그래서 도망간 거지 뭐 자기가 신인한 거예요. 그거는 하여튼 저도 형사님이든 이 사건에 대해서 저도 그렇게 가만히 있지 않을 거예요. 그럼요. 저도 이의를 제기할 거고요. 모든 거를 다 우리가 알아가지고 그 사람까지 알아보고서 사진까지 뒤밀어서 사진까지 얼굴까지 착 찍었는데 그 사람은 우리를 모른다니 우리 애들은 그 사람 얼굴 어떻게 하냐고요. 그거부터가 우리가 저쪽이 신빙성 없는 거 아니에요? 저도 그러면 저도 저 나름대로 그렇게 하겠습니다. 그럼 조치를 하겠어요. 네, 알겠습니다. 네. 지쳐 stop 이젠 더